안녕하세요. 러닝머신일사입니다. 오늘 영상에서는 러닝머신 사용할 시 발생할 수 있는 층간소음 있잖아요. 층간소음을 좀 예방 차원에서 이렇게 사용할 수 있는 그런 정보를 제공해 드리고자 영상을 촬영해 보게 되었습니다. 본 영상에서 제품을 판매를 한다거나 그리고 판매를 하기 위해서 영상을 찍는다거나 아니면 발생할 수 있는 층간소음을 완벽하게 제거하고 차단시킬 수 있는 그런 방법이 아닙니다. 예방 차원에서 도움이 될 수 있는 정보이기 때문에 그런 영상으로 좀 가볍게 봐주시면 감사하겠습니다. 왜냐면 제가 블로그에 예전에 좀 예방 차원에서 층간소음 예방 방법을 올린 적이 있었는데 판매자가 너무 무책임하게 말을 하는 거 아니냐 그런 좀 글들이 올라온 게 있어가지고 그런 점이 아니라는 거 좀 양해 부탁드리고요. 제가 고객님들께 많이 안내해드리는 층간소음 예방 방법이 있는데 그 몇 가지 안 되지만은 그 부분을 좀 안내를 해드리고자 합니다. 일단 첫 번째는 이렇게 조각 매트 있잖아요. 러닝머신 매트는 기본적으로 까셔야 돼요. 저희 쪽에서는 웨이트 머신을 위주로 많이 하지만 종종 가정에서도 설치를 해드리곤 하는데 요 퍼즐 매트라고 해가지고 조각 매트를 깔아드립니다. 한 겹이 아니고 이렇게 반으로 접었을 때 두 겹을 깔아드리거든요. 전체 다 까는 게 아니고 저희 같은 경우는 앞쪽, 왼쪽, 오른쪽 해서 이쪽 두 개, 그 다음에 이쪽 중간에 있는 뒷바퀴 쪽에 있어요. 지지대에 있는 부분이 거기 두 군데, 그 다음에 맨 끝에 있는 데 두 군데를 깔아서 총 6군데를 깔아드립니다. 근데 이제 왜 전체적으로 안 까는지 아마 이렇게 왜 안 깔아주세요? 전체적으로 다 까는 거죠? 라고 여쭈시는 고객님들 계신데 저희는 다 깔지 않아드려요. 왜냐면은 어차피 바닥에 닿지 않는 부분들 이런 데는 달이 떠있기 때문에 다 깔 일단 필요성도 없는 부분이지만 가장 중요한 거는 바닥 전체면으로 깔았을 때 마루가 됐던 장판이 됐던 변색이 옵니다. 전체로 다 깠을 때. 그러니까 1년 365일 온도가 지속적으로 딱 그 온도를 유지한다고 하면은 변색이 되지 않겠지만은 어느 부분은 습하고 어느 계절에는 또 건조하고 이런 그런 걸 반복하다 보면은 깔려있는 부분만큼 그 바닥이 변색이 되는 문제점도 있고요. 그 다음에 또 다른 문제점 같은 경우는 정전기가 많이 발생이 돼요. 그래서 이걸 다 깔아놓으면은 이 매트가 정전기가 잘 일어나는 매트예요. 그래서 이걸 다 깔아서 회전하는 벨트에 올라가면은 정전기가 발생이 되는 그런 문제점도 있기 때문에 저희 같은 경우는 조각으로 해서 두 조각으로 해서 6군데만 깔아드립니다. 이렇게만 깔아도 충분합니다. 근데 이제 더 많이 깔면은 층간소음에 예방이 되지 않겠냐 이렇게 여쭈시는 고객님도 계시는데 기계는 점점 올라가면은 올라갈수록 기계가 출렁임이 심하게지기 때문에 사용하실 때 아마 더 불편하실 거예요. 제가 볼 때는 딱 두 겹이 적당하다고 보거든요. 이렇게 해서 6군데 깔면 되고요. 그 다음에 아시겠지만은 이제 늦은 시간, 이른 아침이나 새벽 이런 데는 당연히 가급적 피해 주셔야 되는 거는 기본적으로 알고 계실 거고요. 여기서 한 가지 알아주셔야 될 사항이 가정에서 러닝머신을 사용하겠다고 해서 구매하실 경우에 인터벌하게 운동을 한다거나 고속으로 놓고 몇 시간씩 사용해야 되겠다는 생각을 갖고 계신다면은 어떤 제품이든 간에 러닝머신 구매하시는 거는 좋은 방법이 아니라고 봅니다. 그렇게 해서 사용하실 생각이시면 헬스클럽에 가시는 게 제일 나아요. 가정에서 설치했을 때 고속을 넣고 달릴 정도로 두세 시간씩 그렇게 해서 층간소음을 발생 안 시켜만 하는 제품은 없다고 봅니다. 국내에 절대 없어요. 아무리 층간소음에 체계적으로 무슨 과학적인 설명이 됐다 하더라도 고속으로 놓고 몇 시간씩 사용하실 분들한테 그 층간소음 발생을 안 시킬 수 있는 그런 제품은 국내에 없다고 보시면 될 것 같습니다. 그렇기 때문에 가정에서 러닝머신을 구매해서 사용을 하겠다 아니면 지금 사용하고 계신다 할 경우에는 가볍게 해가지고 꾸준히 운동을 한다는 느낌으로 구매를 하셔야 돼요. 그리고 좀 지금 갖고 계신 분들도 러닝머신 갖고 계신 분들 그렇게 생각을 하셔서 이용을 하셔야지 나는 고속으로 해가지고 몇 시간씩 운동을 해야 되겠다 할 경우에 층간소음이 제가 볼 땐 100% 일어난다고 봐야 됩니다. 그렇기 때문에 그런 경우가 아니시라면은 그런 경우는 일단 안 되어야 돼요. 그렇기 때문에 가정에서 러닝머신을 사용하고 계신 고객님들 아니면은 앞으로 구매하실 고객님들께서는 하루에 1시간, 2시간 내외로 해서 가볍게 운동하는 느낌으로 사용을 하신다는 쪽으로 해서 마음을 비우셔야 돼요. 그래야 이제 층간소음 조금 예방이 될 수도 있거든요. 그러니까
일단 그 부분은 좀 참고를 해주셔야 되고요. 아까 매트 까는 거, 그 다음에 두 번째가 중요한 게 있습니다. 신발이에요. 신발 같은 경우 제가 지금 슬리퍼를 신고 있는데 일부러 슬리퍼를 신고 와서 지금 말씀을 드리려고 하는 건데, 제가 신고 있는 슬리퍼는 밑창이 되게 말랑말랑해요. 그냥 손가락으로도 말랑말랑하거든요. 밑창이 딱딱한 신발보다는 말랑말랑한 신발이 좋습니다. 그러면은 발뒤꿈치를 찍어도 말랑말랑하기 때문에 신발이 그게 좀 소음을 좀 줄여줍니다. 그런 차이점을 조금 보여드릴게요. 그 세 가지예요. 그러니까 하나는 밑에 조각 매트 2겹 정도 되는 거, 두 번째는 말랑말랑한 신발. 그 다음 가장 중요한 게 사용하시는 분들의 요령이에요. 운동 요령. 작동 방법, 작동 요령이라고 봐야 되겠죠. 자동차 운전이 됐던 뭐 다른 뭐 수영, 뭐 농구, 무슨 뭐 스키 이런 것부터 시작해서 모든 운동이라던가 기계를 조작하는 데 있어서는 요령이 필요하다는 건 아실 거예요. 요령만 익히면은 크게 뭐 사용하는 데 있어서 어느 정도 최대한의 효과를 볼 수가 있는 부분이기 때문에 이 운동기구 러닝머신도 마찬가지입니다. 층간소음들 발생되는 걸 많이 걱정하시는 착지하는 방법이라던가 그런 거에 요령을 좀 익히시면은 이런데 쿵쿵거리고 울리는 거에 대한 좀 도움을 많이 얻을 수 있어요. 잠깐만 비교 영상을 비교점을 보여드릴게요. 속도를 올려볼게요. 지금 제가 4.5km까지 올릴 건데 4.5km는 보통 걸음입니다. 제가 올라가서 걸어보겠습니다. 이 정도 되는 속도 되는 보통 걸음이에요. 근데 대부분 그냥 아무 생각 없이 힘 빼고 걸을 때 원래 걷는 방식대로 걷는다면 들리시면 모르겠습니다. 쿵쿵쿵 소리가 날 거예요. 근데 이거는 제가 일반적인 걸음입니다. 일반적인 걸음. 근데 이거를 이제 조금 요령을 익혀서 요령을 익힌 상태에서 걷는다고 했을 때 지금은 어떤지 모르겠습니다. 지금은 쿵쿵거리는 소리가 아마 안 들리지 않을까 싶은데요. 그리고 원래 걸을 때 보여드릴게요. 지금이 원래 걸음입니다. 근데 지금 원래 걸음이라고 해가지고 제가 일부러 더 소리를 내는 것도 아니에요. 그냥 원래 걸음일 때가 이렇게 되는 건데 이런 경우는 아마 울릴 수도 있어요. 꼭 바닥이 아니더라도 이게 천장이라든가 윗집으로도 이 소리 쿵쿵 소리가 울릴 수가 있거든요. 그리고 요령껏 했을 때 그냥 원래 걸을 때는 뒤꿈치를 약간 얹혀 찍고 그냥 하는 거고요. 요령을 좀 요령 있게 사용한다고 했을 때는 발 뒤꿈치를 찍어주되 찍으면서 발바닥 전체면이 날 수 있게끔 가볍게 박는다는 느낌으로 사용하셔야 돼요. 그러니까 이렇게 걷다가 그냥 찍으면서 걷다가 소리가 좀 덜 나게 하려면 찍으면서 발바닥 전체면이 같이 빨리 나올 수 있게끔 해서 가볍게 밟아주는 느낌이에요. 지금 보면 이렇게 안 나잖아요. 그러니까 이런 감을 조금 익히면은 훨씬 그 쿵쿵거리는 소음에서 벗어날 수 있기 때문에 층간소음이 예방이 되죠. 그리고 말씀드린 대로 신발이 말랑말랑한 걸 신었을 때 이거는 제가 힘을 빼고 걷는 거예요. 원래 걸음. 그런데도 쿵쿵 소리가 훨씬 덜하죠? 신발이 말랑말랑해서 그런 거예요. 근데 이 상태에서 제가 말씀드린 요령으로 좀 이렇게 익혀서 사용을 하면 층간소음은 훨씬 덜할 거예요. 이 기계에서 울리는 소리는 거의 없다고 보셔야 돼요. 이렇게 되면. 아까 제가 그 신발 벗고 걸었을 때나 슬리퍼 신고 걸었을 때 그 울리는 게 확실한 차이가 난다고 아마 생각할 수 있으실 겁니다. 그리고 한 가지 또 중요한 게 있다면은 그냥 보통 걸음으로 힘 빼고 걸었을 때 예를 들어서 5km면은 별로 안 힘들어요. 제가 지금 4.5km인데
이 상태에서 그냥 걸으면 힘들지 않습니다. 동영상 지금 시키고 있는 상태에서도 말을 제일 편하게 하잖아요. 근데 이거를 아까 말씀드린 대로 방식대로 이용을 하면은 거의 소리 안 날 겁니다, 지금. 근데 이렇게 되면 체력적인 소모가 더 많기 때문에 더 숨차고 더 힘듭니다. 그래서 보통 때 이제 직접 운동할 때 뭐 6kg 놓고 한다, 7kg 놓고 한다 했을 때 그럴 때는 이제 아까 제가 말씀드린 요령대로 이렇게 걷는 방식을 요령을 이렇게 해서 걸으시면은 6kg, 7kg 보통 걸을 때보다 뭐 5kg 아니면 6kg, 6.5 아니면 5.5kg 이런 쪽으로 해가지고 속도를 낮춰서 걸어도 평상시에 이렇게 원래 운동했던 그 효과를 똑같이 볼 수가 있어요. 왜냐면은 그 요령을 익히려고 저희가 이렇게 가볍게 밟기 때문에 체력적인 소모도 많고 또 훨씬 숨차는 부분이 있습니다. 그래서 그런 경우는 원래 했던 그런 속도라든가 이런 것보다 약간 뭐 0.5kg, 1kg 정도 낮춰서 이용을 해도 원래 운동했던 그 키로수만큼의 운동 효과를 볼 수가 있다는 점도 있어요. 근데 이제 이 러닝머신 같은 경우는 아무리 고속으로 이렇게 제가 말씀드린 뭐 매트 깔고 쿠션이 있는 운동화에다가 요령을 이렇게 해서 이용한다 하더라도 처음부터 말씀드렸죠? 고속을 넣고 이용하면 그것도 물릴 수밖에 없다고요. 그렇기 때문에 사용하실 때 러닝머신을 가중에다가 둔다고 하시는 부분에 있어서는 뭐 인터벌하게 과격하게 운동하고 장시간 고속으로 운동한다는 거를 그런 생각을 갖고 구매하시면은 아무래도 뭐 층간소음에서 벗어나지 못하실 겁니다. 그렇기 때문에 뭐 한 4, 50분, 1시간 가볍게 사용한다는 생각으로 이용을 하신다면은 그리고 제가 안내해드린 그런 방법대로 이용하신다면 층간소음은 크게 문제가 되지 않으실 거예요. 뭐 알고 계신 사항인지 모르겠습니다만 어떻게 보면 뭐 그만큼의 큰 정보가 아닐 수도 있는데 걷는 방식에 따라서 그 기계 울리냐 안 울리냐의 그 부분은 많은 고객님께서 모르시더라고요. 그래서 그거에 대해서 안내를 해드렸던 건데 이게 뭐 이해가 좀 쉽게 되었는지 아니면 정보가 되었는지 잘 모르겠습니다만 정보가 좀 되었으면 저는 좋았을 것 같다는 생각이 들고요. 일단 오늘 영상은 이것을 마치도록 할까 합니다. 감사합니다.